ఏంటి ఈ మంత్ కిట్టి నీదేనా? ఎంత వస్తాయేంటి? 2 lakhs. ఏంటి ప్లాను? కోకోనట్ రైస్, చికెన్ కర్రీ, పన్నీర్ బటర్ మసాలా. నేను అడుగుతుంది ఆ ప్లాన్ గురించి కాదు, డబ్బులు వస్తే దాంతో ఏం చేస్తున్నావని. దానికి ప్లాన్ ఏముంటుంది శరత్? పిల్లలు ఫీజులు కట్టేదా నిషా? కట్టివే నన్ను ఎందుకు అడుగుతున్నావు? నువ్వు ఇవ్వాలి కదా డబ్బులు. నేనెందుకు ఇస్తాను? నీ డబ్బులు ఎవరిస్తారు నువ్వు ఇవ్వకపోతే? నా డబ్బులు నావి, నేను ఖర్చు పెట్టుకోవడానికి. నీకు బరువులు బాధ్యతలు ఏం ఒక్కలేదా? నువ్వు మోస్తున్నావు కదా మరి నేనెందుకు మోయడం? ఐ కాంట్ బిలీవ్ యూ నిషా. అంత బిలీవ్ ఏం లేదు, నేను గోల్డ్ కొనడానికి ప్లాన్ చేసుకుంటున్నాను. ఇంటికి డబ్బులు ఎవడిచ్చాడు నిషా? నువ్వే ఇస్తున్నావు కానీ దట్స్ మై మంత్లీ సేవింగ్స్. మరి ఎందుకే ఎప్పుడు తినేస్తావు? నాతో ఏం డిస్కస్ చేయవు, నాకు నీ ఫైనాన్షియల్ ప్రాబ్లమ్స్ చెప్పవు, నేను ఏదో చేస్తాం కదా అని. ఇదేనా నీ బాధ్యత? అంటాము చేసేస్తామా? ఇంత లాజిక్ ఉందా? నేనే కాదు శరత్, ప్రపంచంలో ఏ భార్య కూడా కిటీ డబ్బులు వాళ్ళ ఆయనకి ఇవ్వదు. ఓకే, దట్ ఈస్ ఆర్ కష్టార్జితం. కష్టార్జితం